남자는 배, 여자는 항구 노래입니다. 1984년도에 많이 불렀던 노래이고요. 작사 심수봉, 작곡 심수봉, 노래 심수봉, 배경 파우세미, 농안입니다. 못 불러도 들어주세요. 남자는 배, 여자나 항구 언제나 찾아오는 두두의 이별이 아쉬워 두 손을 꼭 잡았나 눈앞의 바다를 핑계로 헤어지나 남자는 배, 여자나 항구 보내주는 사람은 말이 없는데 떠나가는 남자가 무슨 말을 해 배꼬덩 소리도 울리지 마세요. 하루하루 바다만 바라보다 눈물 지으며 힘없이 돌아오네 남자는 남자는 다 모두가 그렇게 다 이별의 눈물 보이고 돌아서선 잊어버리는 남자는 다 그래 매달 2절 매달리고 싶은 이별의 시간도 짧은 입맞춤으로 끝나면 잘가요 쓰린 마음 아무도 몰라주네 남자는 배, 여자나 항구 아주 가는 사람이 약속은 왜 해 눈물 더럭 바다만 지키게 하고 사랑했었던 말은 하지도 마세요 못 견디게 내가 좋다고 달콤하던 말 그대로 믿었나 남자는 남자는 다 모두가 그렇게 다 쓸쓸한 표정 짓고 돌아서선 웃어버리는 남자는 다 그래 노래 못 부르는 것 같죠 그래도 불러봤습니다 배경은 파우세미노 시골집이랍니다 안녕 꽃들 구경하세요 하나하나 꽃 찍으면서 이 꽃은 무슨 꽃 이 꽃은 무슨 꽃 이 꽃은 무슨 꽃 하다가 시간 다 보냈습니다 할미꽃 모종 하다가 잠시 영상을 찍었습니다 영상 끝 감사합니다 남자는 배, 여자는 항구 노래 불렀습니다 남자는 배, 여자는 항구 심수봉 작사, 작곡, 노래 심수봉 노래입니다 심수봉 노래로다가 배경은 파우세미노 시골집이랍니다 노래는 못 부르지만 잠시 들어주세요 근데 정말 노래는 못 부릅니다 노래 시작 언제나 찾아오는 부두의 이별이 아쉬워도 손을 꼭 잡았나 눈앞에 바다를 핑계로 헤어지나 남자는 배, 여자는 항구 보내주는 사람은 말이 없는데 떠나가는 남자가 무슨 말을 해 배꼽